श्रीरंगराज चरणाम्बुज मूल दासम श्री कांचीपुरवरदराज पदाब्ज भृंगम श्री वेंकटेश पदकंज मरालराजम श्री विष्णुदास गुरुपुंगवमानतोऽस्मि श्रीमद् रामायणाम्राय स्वरूपाय महात्मने राम भक्ति प्रबोधाय कृष्णदासाय ते नमः नारायणांघ्रि नवनीरजमत्तभृंगं भक्ति प्रपत्ति सरसीचरराजहंसं पौराणिक प्रथममुत्तमतत्त्वबोधं श्री श्रीनिवास गुरुपुंगवमाश्रेहं गोविंद सुंदर पदाम्बुजमग्नचित्तो मंदाकिनी तुलित मंजुलवाक्प्रवृच्या लोकं समस्तमकरोदवधूत पापं तं वेंकटाक्ष गुरुमात्मनि भावयामः संसार तापानल दग्ध भावाः समागताय अवलोक्य सज्जः भवन्ति बोधामृतसेक हृष्टास्तौ मेघतिर्वेङ्कटदेशिकाङ्घ्री कौशिकान्वय संजातं वेङ्कटार्यतनूभवं वेदांताचार्य सच्छिष्यं उडैवल्लुमहं भजे काश्यपान्वय संजातं नारायण पदाश्रितं श्रीमन्नारायणं वंदे यतीश्वर श्रियादुषम् श्रीशैलेश दयापात्रं धीभक्त्यादि गुणार्णवं यतीन्द्रप्रवणं वंदे रम्यजामातरं मुनिं लक्ष्मीनाथ समारंभां नाथयामुन मध्यमां अस्मदाचार्य पर्यन्तां वंदे गुरुपरंपरां योनिच्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तदितराणि तृणायमेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये मातापिता युवतयस्तनया विभूतिः सर्वं यदेव नियमेन मदन्वयानाम् आद्यस्य नः कुलपतेर्वकुलाभिरामम् श्रीमत्तदङ्घ्रियुगलं प्रणमामि मूर्ध्ना भूतं सरश्च मघदाह्वय भट्टनाथ श्रीभक्तिसारकुलशेखर योगिमाघान् भक्ताङ्घ्रिरेणुपरकालयतीन्द्रमिश्रान् श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यम् नाथं पङ्कजनेत्ररामयमुना वास्तव्यमालाधरान् योगींद्रं कुरुकेशचंद्रजलधिं गोविंदकोराधिपौ भट्टार्यं निगमान्तयोगिजगदाचार्यौ सकृष्णद्वयौ वंदे माधवपद्मनाभसुमनःकुलेशदेवाधिपान् तिरुवरुण्माल् शेनैमुदलिषडगोपन् नादमुनि शेरुय्यकोण्डात् मणक्काळ्नम्बी सेन्द्रां नालवन्दार् कुरुमालाधरत् कुरुहै पिरात् कम्बां यतिराजत् गोविन्दर् कुरेशर् भट्टत् वेदां दिमुनीं इरुक्कण्णत् कम्बुडय नम्बिळ्ळै इवरीडलित् तत्केयिन्द माधवत् पद्मनाभत् इवररुलालर् तिरुवडियोन्रियदेवप् पेरुमाळ् कैकोण्डरुळुं तिरुमलै आजुवार् पदंगल् मुन्बु एन्नुच्चेरुन्दनवे नमो वेदांत वेज्याय जगन्मंगल हेतवे यस्य वागभुता सारपूरितं भुवनत्रयं वेदांत वेज्यामृतवारिरासेर्वेदार्थसारामृतपूरमग्र्यं आदाय वर्षन्तमहं प्रपज्ये कारुण्यपूर्णं कलिवैरिदासं श्रीमत्कृष्णसमाह्वाय नमो यामुनसूनवे यत्कटाक्षणलक्ष्याणां सुलभश्रीधरस्सदा श्रीकृष्णपादपादाब्जे नमामि शिरसा सदा यत्प्रसादप्रभावेन सर्वसिद्धिरभून्मम श्रुत्यर्धसारजनकं स्मृतिबालमित्रं पद्मोल्लसद्भगवदङ्घ्रिपुराणबन्धुं
ज्ञानाधिराजमभयप्रदराजपुत्रम् अस्मद्गुरुं परमकारुणिकं नमामि। द्राविडाम्नाय हृदयं गुरुपर्वक्रमागतं रम्यजा मातृदेवेन दर्शितं कृष्णसूनुना सुन्दरजा मातृमुनेः प्रपद्ये चरणाम्बुजं संसारान्नवसंमग्नजन्तुसंतारपोतकं। नमोस्तु देवराजाय चतुर्ग्रामनिवासिने रामानुजार्यदासस्य सुताय गुणश्यालिने। नमः श्रीशैलनाथाय कुन्तीनगरजन्मने प्रसादलब्धपरमप्राप्यकैङ्कर्यशालिने। श्रीशैलेश दयापात्रं धीभक्त्यादिगुणान्नवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम्। अस्मद्देशिकमस्मदीय परमाचार्यान् अशेषान् गुरून् श्रीमल्लक्ष्मणयोगिपुङ्गवमहापूर्णौ मुनिं यामुनं रामं पद्मविलोचनं मुनिवरं नाथं शठद्वेषिणं सेनेशं श्रियमिन्दिरासहचरं नारायणं संश्रये। भक्तामृतं विश्वजनानुमोदनं सर्वार्धदं श्रीशठगोपवाङ्मयं सहस्रशाखोपनिषत्समागमं नमाम्यहं द्राविडवेदसागरं। तिरुवजिदनाडेन्रुं तेन्गुरुहूरेन्गुं मरुविनयवन् पुरुनलेन्रुं मरुमरैहल् अन्दादिशैतानडियणये एप्पुदुदुं सिंधियाय निंजे तेलिंदु। மனத்தாலும் வாயாலும் வண்குருஹூர் பேணு மினத்தாரை எல்லா திரையின் தனத்தாலும் ஏதும் குறை விலேந்தை ஷடகோபன் பதங்கள் யாமுடைய பத்தும் ஏ எந்த பெருங்கீட்டு இராமானுஜ முனிதன் வாயந்த மலர்பாதம் வணங்குகின்றேன் ஆயந்த பெருஞ்சீரார் ஷடகோபன் சந்தமிசு வேதந்தரிக்கும் பேராத உள்ளம்பெரா ஜுஞ்சோலை மகிழரங்கர்வன் புகஜ்மேல் ஆந்த தமிழ்மறைகளாயிரம் மீன்றா முதலித்தாய் ஷடகோபன் மயும்பால் வளர்த்தா இதத்தாய் ராமானுஜன். மிக்க விரை நிலையும் மெய்யாம் உயிர் நிலையும் தக்க நெறியும் தடையாகி தொக்கியலும் ஊஜ்வினையும் வாய்வினையும் ஓதும் குருகையருகோன் யாஜி நிஷை வேதத்தியல் தெலது அமுலுகுக்கான திருவேங்கடத்தானை அலகில் புகஜ அந்தாதி ஆயிரம் உலகில் உரைத்தான் ஷடகோபன் முத்தமருகள் நெஞ்சில் விரித்தான் பெரும்பூதூர் வேந்து. ஆழ்வார் திருவரிகளே சரணம் எம்பெருமானார் திருவரிகளே சரணம் பன்னீராயிரப்படி திருவாய் மொஜின் அவதாரிகை அபிவஞ்ச சட்டாரியாரியம் ஆச்சாரியாதிருதமாகதம் திரமிடோபனிஷத் பாஷ்யம் தர்ஷயிஷ்யேயதாஸ்ருதம். சாங்கோபபிரம்மண சகல வேத வேதாந்த சாரார்த்த பிரகாசகமாய் சமஸ்த கல்யாண குணாத்மக சவிபூதிக பகவத் அனுபவ பிரவருத்த பரபக்தி சிந்து பரிவாக ரூபமாய் சாம்சாரிக சகல தாப தாவானல நிர்வாபண சரசாமிருத பிரவாக பூராத்மகமாய் நிச்ச பிரச்சக்ர நிரவதிகாதிசய பரமானந்த சந்தோக சம்வர்தகமாய் சகல ஜனோஜீவனார்த்தமாக சர்வேஸ்வரன் தன் பரம காருணிகத்வத்தாலே ஸ்வஹயத்திலே பிரவர்த்திப்பிக்க சர்வாதிகாரி யோக்கியமான திராவிட பாஷா சந்தர்ப்பத்தாலே பிரதமாச்சாரியரான நம்மாஜுவார் அருளி செய்த திருவிருத்தம் திருவாசிரியம் திருவந்தாதி திருவாயுமுஜி ஆகிற பிரபந்தங்களில் திருவிருத்தத்திலே சம்சார சம்பந்த நிவத்தியை அபேட்சித்து திருவாசிரியத்திலே நிவத்த சம்சாரக்கு அனுபாவியமான சௌந்தர்யாதிகளை அனுபவித்து திருவந்தாதியிலே அனுபவஜனிதமான அபினிவேச அதிசயத்தை பேசி திருவாய்முஜியிலே அபினிவேச அனுரூபமாக பூர்ணமான பகவத் விஷயத்தை அனுபவித்து இவர் கிருதார்த்தராகிர். ஆழ்வார் திருவடிகளே சரணம். ஓ மனசா லக்ஷ்மிபதி நாராயணன் யொக்க திவ்ய கடாட்ச அமிருத பிரவாக பரிவாக
సింధు పరిప్లుతులమై శ్రీరామనవమికి ముందుగా ఆరంభించుకొని ఆ రామచంద్రస్వామి యొక్క కళ్యాణ గాథను చెప్పుకొని చక్కగా అయోధ్యలో వారు సీత లక్ష్మణ సమేతులైన శ్రీరామచంద్రస్వామి వారి సన్నిధిలో ఆళ్ళవారుల కథలు ఆచార్యుల కథలు చెప్పుకున్నాం నిర్విఘ్నంగా. మధ్యలో శ్రీకృష్ణస్వామి జగదాచార్యులు అనుగ్రహించినటువంటి భగవద్గీతను భగవద్ రామానుజ భాష్యము శ్రీమాన్ వేదాంత దేశకుల వారి తాత్పర్య చంద్రికలో కొంచెం ఏదో అలా చెప్పుకుంటూ ఇంకా ఇతర పెద్దలు అనుగ్రహించినటువంటి విషయములను కూడా చెప్పుకొని పూర్తి చేసుకున్నాం. అందరి భాగవత భగవత్ ఆచార్య కటాక్షముతో మంగళాశాసనములతో. ఆ తరువాత ఇక మనం ఇప్పుడు శఠగోపసూరి నమ్మాళ్ళవారు అనుగ్రహించినటువంటి ద్రవిడ వేదము చెప్పుకోవాలి అని ప్రారంభించుకున్నాం. ఇది అద్భుతమైనటువంటిది, ఆనందాన్ని కల్పించేది. ఈ ప్రపంచ విషయములనే పూర్తిగా విడిచిపెట్టి కేవలము పరమాత్మ యొక్క స్వరూప రూప గుణ విభూతులను అనుభవించి వారు మనకు అనుగ్రహించారు కనుక మనం కూడా దాదాపుగా వారి వలె వారి కటాక్షము చేత మనము అలా అనుభవించటానికి ప్రయత్నం చేద్దాం. అందుకు వారి కటాక్షాన్ని దానికి రామానుజుల వారి దయ కూడా, అంటే ఈ తిరువాయుమలిని కన్న తల్లి నమ్మాళ్ళవారు అని, పెంచిన తల్లి రామానుజాచార్య స్వామివారు అని మనకి చెబుతూ ఉంటారు పెద్దలు. కనుక వారి కటాక్షము మనకి అవసరము. అలాగే ఇప్పటి వరకు దీనికి సంబంధించినటువంటి ప్రార్థన ఆచార్య పురుషులందరివి కూడా మన ఆచార్యుల నుండి మొదలుకొని అందరి తనియంలు మనం చెప్పుకున్నాం చక్కగా. అలాగే గ్రంథ తనియలను కూడా చెప్పుకున్నాం. ఈ గ్రంథమును అనుగ్రహించమని కోరినటువంటి వారి సంగతులు కూడా చెప్పుకున్నాం. మరి ఇంత గొప్పది ఇది, దీనికి మోక్షగ్రంథము అని పేరు చాలామంది అనుకుంటూ ఉంటారు. ఆ తర్వాత మోక్షం కాదు, ఇది చదివిన తర్వాతో విన్న తర్వాతో కాదండి, అసలు ఇదే మోక్షము అని అంటే దీనికి ముక్త పద గ్రస్తము అని పేరు. అంటే ముక్తుల యొక్క పదముల చేత గ్రస్తమైనది. ముక్తులు అనంటే పరమపదానికి చేరినటువంటి వారు. వారి పదములు అంటే వారి మాటలు, వారి మాటల చేత గ్రస్తము అంటే వారి హృదయము వారి వాక్కులలో నిండినటువంటిది. అంటే వారు కూడా దీనినే చదువుతూ ఉంటారు, పారాయణ చేస్తూ ఉంటారు, చెప్పుకుంటూ ఉంటారు, వింటూ ఉంటారు, ఆనంద తన్మయులు అవుతూ ఉంటారు. అక్కడ నుంచే ఇక్కడికి వచ్చినటువంటిది ఈ గ్రంథము నమ్మాళ్ళవారి ద్వారా. కనుక ఇది అలా. ఇంకొకటి ముక్తపద గ్రస్తము అని అంటే ముక్తుల యొక్క పదములు అంటే పాదములు, వాటి చేత గ్రస్తమైనది శ్రీ వైకుంఠలోకము పరమపదము. అంటే ఈ గ్రంథమే ముక్తపద గ్రస్తము, ఈ గ్రంథమే పరమపదము. అలాగే ఈ గ్రంథములో కూడా ఒక అలంకారం ఉన్నది, అంటే విడిచిన పదమును మరల గ్రహించి చెప్పుట. ఉయర్వర ఉయర్నల ముడయ్యవన్ యవనవన్ మయర్వర మదినల మరులినన్ యవనవన్ అయర్వరు మమరర్గల అధిపతి యవనవన్ తుయరదు షుడరడి తోజు తేజు ఎన్మనని మనని అంటూ ఆ చివరి పదాన్ని విడిచిపెట్టి మననహ మలమర మలరు మిషయి యజుదరుం అంటూ రెండవ పాసురాన్ని మొదలు పెడుతూ అలా 10 పాసురములు చెప్పి ఒక పాసురము ఫలశ్రుతిగా చెబుతూ ఇలా 100 పదులు చెప్పి ఒకచోట ద్వాదశ నామములు, కేశవాది ద్వాదశ నామములు కనుక ఒక 2 ఎక్కువ చెబితే ఇవి 1102 పాసురములు అయినవి. అలాగే ఆ 1102 చివరిది ఉయరుందే అనే ఒక పదము మళ్ళీ తిరిగి వచ్చి ఉయర్ అంటూ ఇక్కడ మొదలవుతూ ఉంది. అంటే సింహావలోకన ముక్త పదగ్రస్తము అంటారు. అలంకారముగా చూస్తే ఇటువంటి గ్రంథము ఇంతవరకు ఎవ్వరూ కూడా రచన చేయలేదు, ఇదే సాక్ష్యం. ఇక అది మనకి ఎలా సాక్ష్యం అని అంటే ఇది ఈ లోకంది కాదు కనుక. ఈ లోకంలో మరొకటి దీంతో సమానమైనది అసలు లేదు. పరమాత్మే
ఈ గ్రంథము పరమాత్మతో సమానమైన వారు ఎవరున్నారు కనుక, అలాగే నమ్మాళ్ళ వారితో సమానమైన వారు కూడా ఎవరు ఉన్నారు కనుక. కనుక ఇది ఒక అద్వితీయమైనటువంటి గ్రంథము. లౌకిక విషయాలతో దీనికి మనకు పని లేదు. అదే విషయాన్ని అలహయ్య మనవాళ పెరుమాళ్ళ నయనార్ స్వామి ఆచార్య హృదయం అనే గ్రంథంలో చక్కగా అనుగ్రహించారు. ఏమిటంటే భగవత్ శఠగోపులు చెప్పినటువంటి ఈ ప్రబంధమునకు మనకి ప్రమాణములు అందరూ కూడా ఈ ఆళ్వారులు ఆచార్యులు అందరూ మొత్తమంతా కూడా ఈయన శరీరంలోనే ఇమిడిపోయి ఉన్నారు అందరూ కూడా. కనుక ఆ దివ్య గ్రంథం ఇది. అటువంటి ఆ గ్రంథాన్ని మనం చెప్పుకోవటానికి కూర్చున్నాము. దీనిని అయన సంబంధులు అంటారంటే పరమాత్మ యొక్క ఆ సంబంధులు అందరూ కూడా. ఇక మిగిలిన వారందరూ ఎవరండి అంటే అచిత్ సంబంధులు అంటారు. అచిత్ సంబంధులు లోకంలో ఉన్నటువంటి కులము గోత్రము అన్నీ విడిచిపెట్టకుండా ఉన్నటువంటి వారందరూ అచిత్ సంబంధులే. వారు ఎవరైనా సరే వాటన్నింటినీ విడిచిపెట్టేసి షఠారి గోత్రము షఠారి దాసనామముతో ఈ ఆత్మ వారికి సంబంధించినదిగా ఆ సమర్పణ చేసుకున్నటువంటి వారు వారు సుమా. దీనిని పూర్తిగా అనుభవించతగిన వారు అందరూ వినవచ్చు అందరూ అనుభవించవచ్చు అందరూ ఆ స్థితికి చేరుకుంటే అది ఆనందమే. కనుక మనకి లౌకిక విషయములతో వేటితోనూ దీంట్లో అసలు స్పర్శే ఉండదు. ఏది చెప్పినా మహాపురుషులు చెప్పిన మాటలే చెప్పుకోవటానికి మనము ఆరంభించుకున్నాం. దీని వ్యాఖ్యానములు చూస్తే రామానుజుల వారి యొక్క ఆజ్ఞ చేత తిరుక్కురహై పిరాన్ పిళ్ళాన్ ఆ స్వామి ఆరాయిరప్పటి గ్రంథాన్ని అనుగ్రహించారు. గ్రంథం అంటే 32 అక్షరాలు. ఆరు ఆయిర పడి పడి అన్న గ్రంథమే. తమిళంలో పడి అంటే 6000 × 32 వేస్తే అన్ని అక్షరాలు ఉంటాయన్నమాట. ఆ తరువాత నంబిళ్ళ గారు 9000 9000 గ్రంథాన్ని అనుగ్రహించారు. ఇక వారి తరువాత పెరియవాచ్యంబెళ్ళై స్వామి 24000 అంటే 24000 గ్రంథము వ్యాఖ్యానాన్ని అనుగ్రహించారు. ఇక నంబిళ్ళ గారు ప్రవచనం చేస్తూ ఉంటే వచ్చేవారట అంతా కూడా అది నంబిళ్ళ గోష్ఠియో నమ్మిరుమాళ్ళ గోష్ఠియో అన్నట్టు ఉండేది. అంత జన సమూహం ఉండేది, అటు తిరణాల్లాగా ఉండేది. ఆయన అలా చెబుతూ ఉంటే ఆయన చెప్పినటువంటి దానిని రాత్రులు రాసుకొని వచ్చారు వారి ఆజ్ఞ చేత. వడకు తురువీధి పిళ్ళై అనేటటువంటి ఆ స్వామి శ్రీకృష్ణ పాదదేశికులు అంటారు. ఇది 36000 పాసుర గ్రంథము పాసు గ్రంథం ఇది. దీనికి ఈడు అని కూడా అంటారు. దీనినే అంటే సమానము అని భగవద్ విషయం అని కూడా పేరు దీనికి ఈ వ్యాఖ్యానానికే. ఈ 5 వ్యాఖ్యానాలతో సంవత్సర కాలం చెప్పారు మనవాళ్ళ మహామునులు శ్రీరంగంలో నంబిరుమాళ్లకు వినిపించారు 5 వ్యాఖ్యానాలతో. ఆ తరువాత మరి ఇప్పటికే 4 కదా వచ్చింది పన్నీరాయిరప్పటి 5 వ్యాఖ్యానం పన్నీరాయిరప్పటి. అది అలహయ్య మనవాళ్ళ జీయర్ అంటారు. అంటే ఈయన మొదట్లో చదువు లేకుండా ఉండేవారు. ఎవరో ఒక ఆయన ముసలకిసలయము అని అలంకార గ్రంథము చెబుతూ ఉన్నాను అని అంటే ముసలకిసలయం చాలా బాగుందని గురువుగారికి చెప్తే, కాదయ్యా నిన్ను అపహాస్యం చేశాడు ముసలకిసలయం అనే గ్రంథం లేదంటే, అప్పుడు వారి పాదముల మీద పడి కావేరీ నది ఒడ్డున ఇసుకలు అక్షరాలు దిద్ది గ్రంథములు అభ్యాసం చేసి ఆ ముసలకిసలయం అనే అలంకార గ్రంథం ఆయనకు అప్పచెప్పి రాసి, స్వామి మీ వలన నేను ఇంతటి వాడిని అయ్యాను అని వారికి ఒక నమస్కారం చేసి, ఆ తరువాత మరి ఎవరైనా జన్మ చరితార్థం కావాలి అని అంటే ఈ స్వామివారి యొక్క రమాళ్ళవారి అనుగ్రహించిన తిరువాయుమొళి వినటమో చదవటమో లేదా రాయగలిగితే వ్యాఖ్యానం రాయటము అని పన్నీరాయిరప్పటి 12000 వ్యాఖ్యానం రాశారు. ఈయన దీన్ని ఉరై అంటారు. అంటే ప్రతిపదార్థము ప్రధానంగా ఉంటుంది. ఇదే అసలు అద్భుతమైనటువంటి అందరికీ కూడా అందించినటువంటిది తిరువాయుమొళి అర్థములను. ఇప్పుడు ప్రతిపదార్థాలు ఎవరు రాసినా దీన్ని బట్టే. కనుక ఇటువంటిది. ఆ తరువాత ఇంకా ద్రవిడోపనిషత్ సంగతి అంటూ ఒక్కొక్క దశకానికి
ఒక్కొక్క శ్లోకము అనుగ్రహించినటువంటి స్వామివారు అలహీయ మనవాళ్ళ జీయర్ వారు కూడా. ఆ తర్వాత వేదాంత దేశకుల వారు ద్రవిడోపనిషత్ తాత్పర్య రత్నావళి అనే పేరుతో ఒక రత్నముల యొక్క అదేమంటాం హారములాగా ఆయన చెప్పారు. 10 పాశురములకు 1 చొప్పున దాదాపు 111, 112 ఉంటాయి. దాన్ని కంఠస్థం చేసుకోమంటారు. చాలా చక్కగా ఉంటాయి ఆయన శ్లోకములు. ఒక్కొక్క పాశురమునకు ఒక్కొక్క పంచమీ విభక్తి వచ్చేటట్లుగా ఒక వాక్యాన్ని చెప్పినట్లుగా శ్రద్ధరలతో రాస్తూ ఉంటారు. చాలా పెద్ద పెద్ద వారి, చాలా అద్భుతమైనటువంటిది అది. ఇక మనవాళ మహామునులే తిరువాయుమజి నూతందాది అని తమిళంలో మరల అంతాది చేసుకొని మరల ఆయన కూడా 100 పాశురాలు అనుగ్రహించారు. తిరువాయుమజి నూతందాది అంటారు. ఇంకా వీటి ఈ ఈడు వ్యాఖ్యానం మీద అరుంబదములు అనే పేరుతో ఇంకా 2 ఉన్నాయి. జీయర్ అరుంబదము అంటారంటే వ్యాఖ్యానం మీద వ్యాఖ్యానం. ఆ తర్వాత అడవిళందాన్ అరుంబదం అని మరి ఒకటి, అంటే రంగనాథస్వామి యొక్క గోపురం, పెద్ద గోపురం మనం చూస్తూ ఉంటాము. మొదట ఉన్న సప్త ప్రాకారాల్లో మనకి దక్షిణం వైపు ఉన్నటువంటి పెద్ద ఎత్తు ఎడల్పు ఉన్నటువంటి గోపురం, దానికి అడవిళందాన్ అని పేరు. అది ఆ పేరు పెట్టి రాశారు. ఒకటి చూడండి మొత్తం ఎంత అవుతాయో చూడండి. 6000 అప్పుడంటే 6000, ఆ తర్వాత 9, 15, 15, 12, 27, 27, 24, 36, 60, 87, 87, ఈ తిరువాయుమళి నూతందాది అది ఒక 2000 వేసుకోవచ్చు. 87, 2, 89, 89 నమ్మాళ్ళవారు అనుగ్రహించిన మూలాన్ని కలుపుకుంటే 92. ఈ 92కి ఈ ద్రవిడోపనిషత్ సంగతి, అలాగే ఈ తాత్పర్య రత్నావళి, ద్రవిడోపనిషత్ సారము అన్నట్టు కూడా మరొకటి రాశారు. వేదాంత దేశకులు వారు 2 రాశారు. ఈ మొత్తం కలుపుకుంటే 100,000 గ్రంథం అవుతుంది. ఈడు మీద మళ్ళీ 2 అరుంబదములు అని అంటే కనీసం 50-60 వేల గ్రంథం ఉంటుంది. 150,000, 160,000 మొత్తం. చూడండి ఎంత గ్రంథమై ఉన్నదో, ఇంత పరిమాణములో కూడా ఇంత గొప్పవి లేవు. గ్రంథ పరిమాణము గొప్పది, అలాగే చెప్పినటువంటి వారందరూ కూడా మహానుభావులు, గొప్పవారు. అసలు గ్రంథాన్ని అనుగ్రహించిన నమ్మాళ్ళవారు వేదపురుషులు ఆయన. ఇది వేదపురుషులు. మరి సంస్కృతంలో వేదాలు ఉంటే వాళ్ళు నానా తంటాలు పడుతున్నారు, ఎవరు రాశారు, ఇది అసలు అపౌరుషేయమా, ఇది నిత్యమా, దీనికి ఇది అపవాదము, దానికి ఇది అపవాదము అనుకుంటూ అనేక రకాలుగా నానా బాధలు పడి ఒక అపాంతర తముడు అనేటటువంటి ఒక వేద పురుషుడు అవతరించాడు. ఆయన చెప్పాడు ఇవన్నీ, ఉపనిషత్తులు ఇవన్నీ కూడా అని అంటూ ఉంటారు. సరే అప్పటికి అదంతా కూడా నిశ్చయానికి మళ్ళీ రాలేరు. కానీ ఇది అలా కాదు, ఆ వేదార్థానికి, సంస్కృత వేదార్థానికి ఒక నిశ్చయానికి రాలేరు. ఎవరిదారి వారిదే, ఎవరిష్టం వారిదే, ఎవరు కాదనరు. కానీ నమ్మాళ్ళవారు అనుగ్రహించినటువంటి వేదము ఇది ఒకే తీరుగా ఉంటుంది. పరమపదమునందు వచ్చినటువంటిది ఇది, ఆది అంతములు లేదు అని చెప్పటానికే అంతాదిగా అసలు ఇక్కడ కూడా రూపాన్ని కూడా చూపించారు. ఇలా అంతాదిగా ఏవీ లేవలా. ఇంకా మిగిలినవి కొందరు రాశారు అనుకోండి, ఆ తర్వాత తమిళంలోనే రాశారు. కానీ ఇంత పరిమాణం ఉన్నటువంటివి లేవు, ఇదే పెద్దది. ఇలా ఒక్కొక్కటి ఏ ఒక్కటి చూసినా ఇది పరమపదము అని చెప్పటానికి, లక్ష్మీనారాయణులు ఏం చేసి దీనిలో ఉన్నారు అని చెప్పటానికి ప్రబల సాక్ష్యాలు 100,000 ఉన్నాయి. మహాత్ములు ఎందరో చూపించారు. అవన్నీ కూడా మనము ఆ స్వామి నమ్మాళ్ళవారు పలికించినటువంటివి అన్నీ చెప్పుకుందాం. భగవద్ రామానుజుల వారు అనుగ్రహించినవి కూడా అన్నీ చెప్పుకుందాం. ఇక్కడ ఆరంభంలో మనము కొంత చెప్పుకున్నాం. పన్నీరాయిరప్పడి తిరువాయుమజీన్ అవతారికై అన్నారు ఆయన. దానిని నేను ఒక పేరా అనుకుంటాం కదా పని, అది ఇంగ్లీష్ ఏదో దాన్ని చెప్పుకుందాం ఇప్పుడు. ఇక ఇప్పుడు అంతవరకు సంగ్రహంగా చెప్పేసుకుని ఆరంభము చేసుకుందాం ఈరోజు. ఇక మరి కలిగిన కాలమంతా కూడా దీంతోనే మనము గడపటానికి ప్రయత్నం చేద్దాం. అభివంజ్య శఠారి, శఠార్య ఆర్యం, శఠార్యులు అంటే నమ్మాళ్ళవారికి అభివంజ్య నమస్కరించి.
వారిని పొగిడి అని కూడా అర్థం. ఆచార్యాదృతం ఆగతం, ఆచార్యుల ద్వారా వచ్చినటువంటిది, నాకు తెలిసినటువంటిది ద్రవిడోపనిషత్తు భాష్యం. ఈ ద్రవిడ ఉపనిషత్తు అని కూడా పేరు దీనికి. ద్రవిడోపనిషత్తు, ద్రవిడ వేదము, సహస్ర శాఖోపనిషత్తు, సామవేదము, ఎన్నో పేర్లు. యథాశ్రుతం దర్శయిష్యే, విన్నదానిని నేను చూపిస్తూ ఉన్నాను అన్నాడు ఆయన. చూడండి మరి ఎంత, ఆయన కూడా అలాగే చెప్తూ ఉన్నాడు, నేనైనా అంతే, విన్నదానిని, నేను ఇక్కడ చూసిన దానిని, వారు పలికించిన దానినే మీకు వినిపిస్తూ ఉన్నాను. సాంగ ఉపబృంహణ సకల వేద వేదాంత సారార్థ ప్రకాశకమాయ్. ఈ తిరువాయుమలు ఎటువంటిది అంటే అంగములతో కూడినటువంటి ఈ వేద వేదాంతములు. ఇది వేదములు నాలుగు, ఆ తర్వాత వేదాంగములు ఆరు, ఇక వేదాంతము ఎన్ని ఉన్నాయో ఆ పేర్లతో, ఉపనిషత్తుల పేర్లతో, వీటి అన్నింటినీ కూడా ఉపబృంహణము చేసిందట. ఇది అంటే విస్తరించి చెప్పింది వాటిలో ఉన్నటువంటివి. ఇంకా అంతకంటే ఎక్కువగా సార అర్థ ప్రకాశకము, సారమైనటువంటిది అసలు ఏది, దానిని ప్రకాశింపచేసినటువంటి వారు నమ్మాళ్ళు వారు. సమస్త కళ్యాణ గుణాత్మక స విభూతిక భగవద్ అనుభవ ప్రవృద్ధ పరభక్తి సింధు పరీవాహ రూపమాయ్. సమస్త కళ్యాణ గుణములు కలిగినటువంటి స విభూతిక లీలా విభూతి నిత్య విభూతితో కూడినటువంటి భగవద్ అనుభవము, ఆ అనుభవం వాటన్నింటి ద్వారా ఆ పరమాత్మని అనుభవించి ఆ అనుభవింపగా వచ్చినటువంటి అనుభవమును ప్రవృద్ధము, అది పెరిగి పరభక్తి సింధు పరీవాహ రూపం, పరభక్తి అనేటటువంటి ఒక పెద్ద సముద్ర ప్రవాహ రూపమైనటువంటి వారు అంత మనకి అందించారు అని. సాంసారిక సకల తాప దావానల నిర్వాపణ, సంసారము యొక్క, సంసారుల యొక్క సకల తాపములు అనేటటువంటి దావానగ్నిని నిర్వాపణ నశింపచేసేటటువంటి సరస అమృత ప్రవాహ పూరాత్మకమాయ్. సరసమైనటువంటి అమృత ప్రవాహము, ఆ ప్రవాహమును ప్రవహింపచేసినటువంటి వారు హాయిగా తాపములు, మన తాపములన్నింటినీ కూడా తీర్చినటువంటి వారు. స్వహృదయత్తిలే ప్రవర్తిప్పిక, వారి యొక్క హృదయమునందు ప్రవర్తించినటువంటిది. సర్వాధికారి యోగ్యమాన, అందరికీ ఇక్కడ ఏ విధమైనటువంటి ఒక నియమాలు ఏమి లేవు. అధికారి అని అంటే దానికి ఎవరు చదవచ్చు, ఎవరు వినొచ్చు, సర్వ అందరూ, సర్వశబ్దం వాడేశారు ఈయన, అందరూ కూడా దీనికి అధికారులే. అలా సర్వాధికారంగా ద్రావిడ భాషా సందర్భత్వాలే, ద్రావిడ భాష మయముగా ప్రథమాచార్యరాన మొట్టమొదటి ఆచార్యులైన, వినండి చక్కగా చెబుతూ ఉన్నారు. ఇంకా మధ్య మధ్యలో ఇంకా తీసుకొచ్చి ఎవరిని పెట్టకండి, వారు ఆచార్యులు వీరాచార్యులు అంటూ. ప్రథమాచార్యులు నమ్మాళ్ళవారే, నమ్మాళ్ళవారు అరుళుచ్చేత, నమ్మాళ్ళు వారు అనుగ్రహించినటువంటి తిరువిరుత్తము ప్రబంధము, తిరువాసిరియము ఒక ప్రబంధము, తిరువందాది మరొకటి, తిరువాయుమది, ఈ నాలుగు నాలుగు వేదములకు ప్రతీకలు. ఆహిర ప్రబంధంగళి, ఈ ప్రబంధములలో తిరువిరుత్తత్తిలే, తిరువిరుత్త ప్రబంధమునందు సంసార సంబంధ నివృత్తి అయి అపేక్షిత్తు, ఈ సంసార సంబంధమును పోగొట్టమని వేడుకున్నారు. మనము అంతే అలా వేడుకుందాం. తిరువాసిరియత్తిలే నివృత్తి సంసారకు అనుభావ్య రూప సౌందర్యాదిగలై అనుభవిత్తు. ఇక తిరువాసిరియమునందు ఏం చేశారనంటే సంసార సంబంధము నివృత్తి అయిపోయిన తరువాత నివృత్తి చేసుకున్న వారికి అనుభావ్యము అనుభవింపతగినటువంటి సౌందర్యాదులు, పరమాత్మ యొక్క సౌందర్య స్వరూప రూప గుణ విభూతులను వాటిని అనుభవించారు. ఆ తర్వాత తిరువందాదీయులే అనుభవించాలి అని కోరుకున్నారు. తిరువందాదీయులే అనుభవజనితమాన అభినివేశ అతిశయత్తై పేసి, ఇక తిరువందాది యందు ఆ అనుభవజనితమాన ఇవన్నీ ఇలా ఉంటాయి అని తెలుసుకొని, ఇక ఈ అనుభవమునకు కావలసినటువంటి అభినివేశము దానిని బాగా పెంచుకున్నారు. అంటే అన్నం తినే ముందు ఆకలి పెంచుకున్నట్టు, ఇది ముందు ముందు కల్మషాలు పోగొట్టుకొని
ఆ తరువాత భగవంతుని యొక్క రూప సౌందర్యాదులను తెలుసుకొని ఆ తరువాత వాటి ద్వారా పొందాలి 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 అనేటటువంటి తహతహను పెంచుకొని తిరువాయుమజీలే ఇక తిరువాయుమలియందు అభినివేశ అనురూపమాగ పూర్ణమాన భగవద్ విషయత్తై అనుభవిస్తూ ఈ అభినివేశానికి తగిన రీతిగా అంటే తన ఆశ ఈ ఆశ ఎంత పెద్దది అని అంటే ఈయన అంటారు ఆ చివరిలో అంటారు స్వామి నారాయణుతో అంటారు స్వామి నా ఆశ ఎంత పెద్దది అని అంటే మొత్తం విభువు నువ్వు అన్నీ నిండిపోయావు కదా నిన్ను కూడా కడుపులో పెట్టుకున్నంత పెద్దది సుమా నా ఆశ అన్నాడు ఆయన నువ్వు కూడా అణువైపోతావయ్యా నా ఆశకి లోపల నువ్వు చేరిపోతే నా ఆశ విభువైపోతుంది నువ్వు అణువైపోతావు అన్నాడు అంత ఆశట అంత ఆశతో అనుభవించారు తిరువాయుమళ్ళి అనుభవించేవారు కృతార్థరాహిరార్ ఆయన కృతార్థులు అయ్యారు కనుక మనం కూడా అలా వారి అనుగ్రహాన్ని పొంది అవటానికి మనము ప్రయత్నం చేద్దాం సిద్ధంగా ఉందాం చక్కగా విందాం జై శ్రీరామ్ జై రామానుజ.